สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 620 กับสายฟรีของเรา วันนี้เราจะมารีวิวกิจกรรมร้านทำเค้กของเรา มาเพื่อ นี่คือคำถาม ไอ้นี่ บิงโกซ้ำได้ ช่องหนึ่ง 20 อัน อยากด่าหัวหาจักบาดเลยเนาะ สองมื้อได้ 900 ได้ 970 เค้ก แล้วก็ซ้ำไปอันหนึ่ง ซ้ำตรงนี้ไปหนึ่งอัน แล้วจะซ้ำเพื่อ คันว่าสิแจก กิจกรรมฉลองสมน้ำหน้าคุณนะ ซึ่งเอามาก็เพื่อ จักเอามาหยัง จักเอามาเฮ็ดหยัง คันว่าสิบ่แจก คันสิแจกก็แจก เอาอันนี้ออกนี่ เอาอันนี้ออก แล้วก็เอาไปใส่ เอาตัวอื่นมาใส่ ไปเป็นตัวม่วงก็ได้ คันสิแจก อันนี้มันบ่ได้แจก อันนี้เอามาแค่ว่าให้มี ซึ่งสายฟรีก็มันสิหาใส่ได้ อันนี้หนึ่ง มาหนึ่ง สอง สามอัน ได้สามอัน มีสามช่อง แล้วก็ 14 มื้อ 36 อันนี้มัน 25 แล้วมันสิให้มันเฮ็ดได้ 12 แถว มันสิเป็นไปได้ เอาอย่างหรูไป ให้สามแถวนี่ สายฟรี ได้นี่ห้าอัน คันดวงดีอีหลีก็ได้หกแถว คันดวงดีแบบซ้ำแหน่บ่ซ้ำแหน่ หกแถว แล้วก็สิมาลุ้นอันนี้อีกนี่ ลุ้นไอ้รางวัลนี่อีก ก็คือ ถ้ากิจกรรมตัวม่วงมื้ออื่น วันที่ 6 ดีกว่าอันนี้อีก เนาะ อันนี้ตัวม่วงนี่ก็อย่าไปหวัง บ่หวัง บ่คาดหวังเท่ากับบ่ผิดหวังหั้นนะ อันนี้ก็จบการรีวิวส่ำนี้แหละ รอกิจกรรมตัวม่วงมื้ออื่น รอกิจกรรมตัวม่วงมื้ออื่น มื้อนี้วันที่ 5 เนาะ มื้ออื่นกิจกรรมตัวม่วงเข้า สิ่งที่ดี อันนี้ก็ดีอยู่นี่ แจก อันนี้คือแจกนี่ ถ้าอีก ถ้ามื้ออื่นนี่ก็ได้รับ แล้วก็ต่อไปก็สิรับเรื่อยๆ เนาะ แล้วก็โอเค นี่ อันนี้ก็แชร์ นี่ก็แจก นี่สองอัน แล้วก็อันนี้สองอันเนาะ แพ็คตัวนี้ อันนี้ก็ดีนี่ แพ็ค 1,800 นี่ 88 นี่ เฮ็ดตัวม่วงมาซุ่ม แจ๋ว แล้วก็ของดีเนาะ ของดีคือตัวนี้ มื้ออื่นรับตัวม่วงอีก 10 ใบ คือกิจกรรมนี้คือรับตัวม่วง 20 ใบ แล้วก็ตัวแดงอีก ก็คือเดือนนี้ข้อยสิสุ่มครบ ก็สิสุ่มตัวแดง 220 ใบ แต่ว่าตัวมันแจกซ้ำกันล่ะ บ่อยากสุ่มเว้ย แต่ว่าในกิจกรรมนี้เราต้องสุ่มไปจักใบวะ มื้อละห้าเนาะ 50 60 70 ใบ ในกิจกรรมนี่ นี่คือ เดี๋ยว อัญเชิญเสร็จละ อัญเชิญพิเศษห้าครั้งนี่ 14 มื้อ ของเราก็สิใส่ไป 70 ใบ ห้าสี่ 20 70 ใบ แล้วเราก็ต้องสุ่มอีก 150 ใบ ก็ถือว่าก็ภายในเดือนนี้ก็บ่อยากสุ่มดอก เพราะว่าตัวที่ได้มาเบิ่ง ตัวที่ได้เนาะ เอาเบิ่ง ฟึบ ตัวที่ให้เลือก หนึ่ง วัคซีน วัคซีนแมนข้อยก็มีแล้ว แท่งท็อปข้อยก็มีแล้ว อัศวินจักรกลก็สิแจก อัศวินจักรกลก็สิแจกอีกนี่ แล้วสิเอามาเฮ็ดหยัง ก็คือใจก็อยากข้ามอยู่เดือนนี้ ใจก็อยากข้ามไปเดือนหน้า แต่ว่ามันต้องสุ่มตัวแดงไปอีก 70 ใบ 70 ใบเด้หัวหน้า 70 ใบนี่บ่ได้ว่าสิดองง่ายๆ เด้ สายฟรีนี่ อันนี้ก็กั้นสิวกั้นแหล่ดองมาเลยนี่ ก็เพื่อเป็นอนาคตเป็นเกลวินสินะ เป็นเกลวิน เป็นทัด เอามาปลดฟิกเกอร์ ที่เน้นๆ คือสิเอามาตัวมาปลดฟิกเกอร์ บ่ได้เอามาใช้ดอก เพราะว่าเอามาใช้ก็คือซุมนี้ ขนาดทะเลลึกก็ยังบ่ได้ใช้ ก็ได้ใช้ตัว UR เบิดนี่ ทะเลลึก UR ข้อย ก็เอามากดพาสซีฟตัวนี้ ส่ำหั้นล่ะ ตัวใดปลดพาสซีฟมันก็สิมีภาษีดีกว่า คือโกเค็ตซึนี่ คันได้ปลดพาสซีฟมันก็สิเป็นพลังอันดับสอง แซงได้เลยแหละ นี่จักรพรรดิเด็กนี่ บ่มีตัวปลดพาสซีฟ ก็ตัวที่ไปต่อไปก็สิเอา ก็อยากเน้นไปตัว ก็สิเน้นไปเอาตัวที่มันมีตัวปลดพาสซีฟ ก็คือ กาโร่ มีหิน มีลูกแก้ว มีหิน ปลุกตื่น ครบ ขาดแค่ร่างแรก ก็สิเอาไปปลดกาโร่ แล้วก็พี่ก๊อต พี่ก๊อตก็อยากเอาอยู่เด้ พี่ก๊อตก็เอามา มันตีสามตัวเนาะ มันตีคือโกเค็ตซึนี่ โอ้ แม่นตีโกเค็ตซึ มันสิตีไอ้สี่ตัว มันสิตีไม้กางเขน ตัวที่ เอา ก็สิเอาพี่ก๊อตมายืนตรงกลาง ก็ให้มันกระโดดย่ำกระหม่อมสี่ตัว แถวหน้าแล้วก็แถวหลังอีกตัวหนึ่ง อยู่ประมาณนี้ แล้วก็กาโร่ คันกาโร่มาก็สิเอากาโร่ยืนกลาง เอ้ย เอากาโร่ยืนนะ ยืนไสก็ได้ ยืนหลังก็ได้ เพราะว่าอนาคตมันก็สิบ่มีตัวบัฟสปีด ก็ต้องถามเบิ่งอีกเทื่อหนึ่ง ตอนนี้ก็ชิลๆ ไป สิพามาเบิ่งดวล ศึกดวลฮีโร่ โอ้ เล่นได้เบิดแล้วเนาะ เฮาก็ มื้ออื่นนี่ก็มีลุ้น ลุ้นว่าสิได้ไอ้ แต่ก็สิเลือกอยู่เด้ คันเอาใต้ดินมื้ออื่นนี่ก็ แต่ว่าใจอยากได้อัศวินนี้ เอามาเป็นคอทีมสอง แต่ว่ากาโร่มีแล้ว ก็สิเฮ็ดโตปลดพาสซีฟ ลังเลอยู่เด้ กาโร่มี แฟตมี ใต้ดิน คันเดือนหน้าซุมใต้ดินนี่ก็คือ ใต้ดินพาร์ทแรกมันบ่เก่งเว้ย มันโตใช้ PVP เนาะ มันบ่แม่นโต PVE มันบ่ได้โตผ่านด่านนะ ใจก็ได้โตผ่านด่านพู้นแหล้ว กับนี่ ซอมบี้แมนนี่ เอามาโตเป็นโตปรับสปีดแทนโซนิก ตายเกิดได้หลาย ตายเกิดสามเทื่อ ก็ดีอยู่เด้ พูดถึง แต่ว่าใจก็ ถ้าเฮ็ดอันนี้แล้วก็สิบ่มีโตปลดพาสซีฟให้กาโร่เลยบัดนี้ หินพัฒนาส่วนสิดองได้เด้ พัฒนา ซอมบี้แมนนี่ก็โตปรับสปีด ตัวใด PVE นั่นได้ดีๆ แน่วะ ก็สิบ่มี เกริวก็บ่อยากได้ อิหยังก็ วัคซีนแมน ไอ้ ฟีนิกซ์แมนก็บ่อยากได้ ตอนนี้คืออยากได้ใต้ดินพู้นเด้ ใจ เพื่อมื้อดีคืนดีได้ไปจัดไอ้ เพื่อคันแข้วได้จัดใต้ดิน ได้สิไปฟังสกิลไอ้ใหม่อยู่ วัคซีน โอ้ ใต้ดินนั่นแหละ ไปฟังพาสซีฟใต้ดินดีๆ ก่อน ว่ามันเป็นจั่งใด เฮาก็สิไปเว้ไอ้ PVP แล้วตอนนี้ ผ่านด่านเฮามีเด้ โตแบกเนาะ เฮามีโกเก็ตสึ มอบโล แล้วก็ไอ้ อิหยังเกาะ แล้วก็ทะเลลึกตีหมู่ซี้นะ แล้วก็เอาใต้ดินมาสตัน ไปแกมอยู่เด้ล่ะ แก้วพู้นแหล้ว พาเฮาไปตบตีชาวบ้าน นี่แหละสายฟรีข้อย สายฟรีพลัง 45 ล้าน เฮ็ดจั่งใดก็อยู่ในเอิกข้อยนี่แหละ 45 ล้าน 3 แสน มันอยู่ที่เล่นทุกวันไอ้หนุ่ม ตอนนี้ถิ่มเบิดแล้ว ตอนนี้ก็เฮ็ดภารกิจลับเบิดแล้ว นี่ก็บ่มีหยัง อันนี้ก็ 38 ล้าน อันนี้ก็สู้เขาบ่ได้ เบิ่งโตของเขา มีอัศวิน 43 5 ล้าน แพ้ตอนนี้ก็คือ แพ้คนที่ปั้นอัศวินจักรกลดีๆ ตอนนี้ ทะเลลึกข่อย แพ้ยับๆ เลย ตายเกิดดุโพด แปดรอบพุ้น ห่าลางโต มาสิไหว ไป ไล่โจมตี ฮึบ เฮ้ยๆ ตูม 764 ล้าน แล้วก็เส้นมันแฮงสะใจดี ทะเลลึก ตีหกโต โตละ 100 ล้านพุ้นแหล้ว คันพูดถึงก็ได้ เลเซอร์ข้าง ชืบเข้าไป ราชาทะเลลึก ฟึบ โชว์ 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 โชว์เข้าไป ข้อดีของจีโฟในทีมคือมันหลบโล่อมตะไอ้ซุมนี่ โล่ไอ้ที่เฮาไปปลด โชว์เข้าไป ฟึบ โอ้ ฟีนิกซ์แมน ชุบบ่ โชว์เข้าไป โอ้ ก็อยากเอาใต้ดินมาแทนไอ้โซนิกนี่เนาะ ไอ้เผาไหม้แล้วก็เพิ่มเม็ดเจมให้เจ้าของผ่านด่าน ว่าอันผ่านด่านดีครับว่า ใต้ดิน สิไปลงเซิร์ฟใหม่อยู่ วันเสาร์นี่ล่ะ สิไปลงเอาไอ้ใต้ดิน บ่ได้มาแล้วก็เอามาผ่านด่าน มันผ่านด่านดี ใต้ดิน มันแบกได้ ไปโจมตีต่อเนื่อง ฟึบเข้าไป ก็เป็นหยัง ชิว ชิว เลเซอร์คลั่ง ชืบ ตูม ตูม มา ปาน โฮโลแกรมสไตร์ โชว์ นี่ของส่วนหลายเขามีแต่กดข้ามเนาะ มา ปานนี้ ฟีนิกซ์ดิ่งไปหา ฟึบ ตูม แต่แรกมันก็บ่ดีเด้ ฟีนิกซ์แมน แต่ว่ามันชุบได้ดี หลังๆ มา ตอนแรกๆ เขาเจ้าก็ว่าให้มันเนาะ ย้อมแมว มันสิให้บ่ให้ย้อมจั่งใด ฟีนิกซ์แมน มันสิเอาร่างใดมา โชว์เข้าไป ฮึบ ไล่โจมตี ตูม 519 ล้าน หาย สอง ฟีนิกซ์ดิ่งเวหา ตูมเข้าไป จีโฟข่อยบ่ได้เล่นเลยเนาะ จีโฟข่อยนี่ กัดก่อนละ โชว์เข้าไป เลเซอร์คลั่ง ฟึบ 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 ฉีดเข้าไป ฉีดหน้าเข้าไป สิโดนอยู่เนาะ สายฟรีของข่อย ฮึบ ตูม เขาได้ปีศาจสองตัว ตอนนี้ก็อัศวินจักรกลครองเซิร์ฟตอนนี้ ทะเลลึกข่อยก็ระเนระนาดอีหลี คันบ่ว่าปั่นพลังมาดีๆ สู้บ่ไหว เพราะมันตายเกิดดุโพด คันทะเลลึกมันเพิ่มเม็ดเจมเจ้าของได้ มันสิเกี่ยวเลยเด้ คือจั่งร่างเอเดดาบวกนะ ตีเข้าไปแล้วก็สร้างความเสียหาย แล้วก็ไอ้เพิ่มเม็ดเจมให้เจ้าของได้จั่งซี้นะ มันก็สิพอได้ยื้อไปอีกโดนอยู่ อันนี้มันเพิ่มหยังบ่ เจ้าของบ่ได้ก็เลยตายเร็ว ชู ชู ฟึบ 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 ใต้ดิน เอ้ย ก็เด็กดอกข่อยไปละ เด็กดอก ฟีนิกซ์ดิ่งเวหา อึ๊บ ตูมไป เอาละบาดนี้ ฟีนิกซ์ดิ่งเวหา จิกหน้าเข้าไป ตูมเข้าไป 3 ดาเมจ โชว์เข้าไป มา บาดนี้ เทิร์นที่ 3 หกตัว ตีธรรมดาไป ฮึบ เอ้า โชว์ไป ติดหนืดบ่ บ่ได้โจมตีบ่ ตายแล้ว อ๋อ ข้อยลืมใส่ไล่โจมตีตัวนี้ โชว์ไป กูเก็บซื้อไปวันละ เอาละ บาดนี้แพ้ก็แพ้ตอนนี้ละ บ่มีไล่โจมตีละ ตูมเข้าไป 1,280 ล้าน นัดบาดเดียวจอด ชูเข้าไป เพี้ย เพี้ย เลเซอร์ข้างเข้าไป เอา บ่มีโล่แล้ว ฟืบเข้าไป ตูม โอ้ ระเบิดเพี้ย เข้าไป อีหนุ่ม ไอ้หนุ่ม ยัดหน้ามัน ฮึบ ตูม โอ้ ติดโล่ ยัดเข้าอีกเทื่อนึง นี่เว้ย ได้โจมตีเว้ย มันถืกเนื้อซื่อๆ มันบ่ได้โจมตีบางอย่างนี่ ฟึบ แข็งใจไว้ละ โอ้ย จีโฟกู เอา ตายเกิด เอา ฮึบ เฮ้ย เฮ้ย โจ ตูม ติดโล่ โล่คูณ 0 แล้ว ฟึบ ตูมเข้าไป โล่บ่ เป็นโฟคูณ 1 บ่นั่น โชว์เข้าไป บ่เป็นหยัง พลังไม่ย่อท้อ จิตไม่ย่อท้อ ฟึบ ไม่ย่อท้อบ่ ไม่ย่อท้อบ่ ขี้ ขึ้นมาอีก เออ เฮ้ย โฟคูณ 7 ขึ้นมาไล่ปาด ว่าไล่โจมตีมันไปละ โชว์ตีสองเทื่อบ่ ตีสองเทื่อบ่ โอ้ย ว่าน่ารอด เอา มา มา ฮึบ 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 ชุบ ฮึบ ตูมเข้าไป กองหยอก หกเทื่อ เออ หกเทื่อบ่ โอ้ย ติดโล่แล้ว ทะเลลึกข่อย ติดโล่ เฮ็ดติดโล่บ่ แค่ตอนนี้ละ โอ้ย บ่ตาย ลบโล่แล้วบัดนี้ เรียบร้อย กองอวกหยอก มันเอาไว้เว้ย อัดขี้โกงเนาะ ตายเกิดหลายรอบโพด โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับการรีวิวกิจกรรมใหม่ สรุปแล้วคือ มีมาเพื่อ อันนี้ก็บ่ได้ดอกนี่ บ่ได้หยังจักอย่างดอก คันเบิ่งแล้ว มันสิมาเกลือพอปานนี้ โดดซ้ำอยู่นี่ อันนี้ ถ้ามันซ้ำอยู่ 20 อัน มันสิได้ เอาอย่างดีกะ สรุปอย่างดีที่เราจะได้เนาะ เอา ให้หัวหน้า เรื่องหัวหน้าไป สิ่งที่เราจะได้เนาะ คืออย่างดีเลยเนี่ย ก็คือตัวดำห้าอันนี้แหละ โอเคครับ ไปแล้วครับ ถ่ากิจกรรมใหม่โลด มื้ออื่นเข้ามาแล้ว